36,000 పీపుల్ టర్కీ అండ్ సిరియా ఎర్త్క్వేక్లో చనిపోయారు. దీంట్లో 31,000 పీపుల్ టర్కీ నుంచి. టర్కీ గవర్నమెంట్ 113 కన్స్ట్రక్షన్స్ మీద అరెస్ట్ వారెంట్ ఇష్యూ చేసింది. అంతేకాదు ఎర్త్క్వేక్ క్రైమ్ ఇన్వెస్టిగేషన్ బ్యూరోని కూడా సెటప్ చేద్దామని ప్లాన్ చేస్తోంది. 35 ఏళ్లలో మొట్టమొదటిసారిగా టర్కీ ఇంకా ఆర్మేనియా మధ్యలోని బార్డర్ని రీఓపెన్ చేశారు. ఈ బార్డర్ ద్వారా ఎయిడ్ పంపించడం జరుగుతోంది. ఒక పాకిస్తానీ ఎనానమస్ డోనర్ టర్కీ ఇంకా సిరియా విక్టిమ్స్కి $30 మిలియన్ డొనేట్ చేశారు. టర్కీలో సుమారుగా 6 లక్షల మంది, సిరియాలో సుమారుగా 3 లక్షల మంది ఈ ఎర్త్ క్వేక్ వల్ల డిస్ప్లేస్ అయిపోయారు. సర్చ్ ఆపరేషన్లు, రెస్క్యూ ఆపరేషన్లు కూడా ఎండ్ అయిపోయినాయి. దిస్ ఈజ్ టర్కీ అండ్ సిరియాస్ ఎర్త్ క్వేక్స్ ఆఫ్టర్ మ్యాథ్.